현금 아니잖아, 그치? 자, 이렇게 나옵니다. 여기까지. 크림 스콘도 있어. 크림 스콘? 맛있겠다. 이거 봐. 촉촉해. 뭐야? 혜영씨, 어디 가요? 회센터 입성. 여기 지금 뷰를 제가 보여드릴게요. 한 번 더.
이런 것도 컵도 너무 귀엽다. 너무 귀여워. 와. 근데 언니네 그 응. 커피 응. 그거 맛있었는데? 고모는 당남동에 있고 아. 태화고 뭐 여쪽도 여기 삼하고 진남고 저쪽에 또 사람 쪽에 세번 그리고 인원이가 한국이랑 보통 1000명 이상 되니까 그리고 인원이고 그리고 지방에서 많이 데리고 할 때는 한 사람 데리고 오면 항공사를 올려주니까 이 집으로도 많고 그리고 여기서 예를 들어 만원 벌고 저기 사람 12,000원 주고 또 그렇게 갚은 거야. 그래 인원이 자꾸 모자랄 수밖에 없는 거예요. 생사지 불러자들이 중앙에 넣을까요? 네. 고수 넣으면 훨씬 맛있어요. 너무 귀여워. 안녕. 위에 아이스크림이 있네. 아 가자. 빵을 고정시킨 상태에서 나이프로 아이스크림을 꾹 눌러서 평평하게 해주세요. 완전히 평평해지면 큰 십자 모양 보이시죠? 그대로 4등분해서 드셔야 맛있게 드실 수 있어요. 아이스크림을 꼭 평평하게 누른 다음에 무서워. 이렇게 하는 거 맞아? 맞아요. 그런 다음에 4등분으로 오 아이스크림 완전 대박. 야 맛있겠다. 이 서울에 있긴 한데 그치? 근데 여기 왠지 맛집인 것 같다. 우와! 여기 맞나? 안 보여. 90리가. 맛있지? 너무 맛있다. 언니 그 여기 아이스크림이 맛있네. 그러니까 이 아이스크림 위에 약간 좀 치즈가 올라가니까 짭조름하면서 간이 된 느낌? 굿. 오. 뭔가 조용하지. 샐러드를 기다리는 우리의 완전 피곤해 보이는데요? 태영씨 많이 피곤해 보이시는데요? 네. 태영씨 아 웃겨. 이거 편집해야 돼. 너무 잘 나오지? 응?
너무 잘 나와. 진짜